ފުޓްބޯޅައަށް 75 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން އެހެން ކުރިއަށް ގެންދާ ޑައިމަންޑް ޖުބިލީ އިންޓަނޭޝަނަލް ފުޓްބޯލް މުބާރާތުގެ މައުލޫމާތު އަޅުމެން މި ހިއްސާ ކުރާނެ ވާހަކަ ތިބޭފުޅުންނަށް ވާނީ ކުރިންވެސް ދަންނަވާފަ އެހެން. އާދެ، ދެން މި މުބާރާތުގެ މެޗުތައް ހަމަ މިހާރު ކުރިއަށް އެބަދޭ. ދެން ރާއްޖެއާ އެއްކޮށް އެހެންތޯ މުބާރާތުގެ ސަރަހައްދީ ގައުމުތައް އެބަ ވާދަކުރޭ. ފުރަތަމަ ދުވަހުގެ މެޗުތައް ނިމިފަ ވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ، ރާއްޖެއާ އަފްޣާނިސްތާނާ ބައްދަލުކުރި މެޗު އެހެންތޯ ރާއްޖެ ބަލިވި. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ރާއްޖެ ޓީމު މި މެޗުގަ ދައްކާފަވޭ. ހާއްސަކޮށް ހަމަ އަފްޣާނިސްތާނުގެ ކޯޗުވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރި އެހެންތޯ ރާއްޖޭގެ ޓީމުގެ ކުޅުން ވަރަށް ބޮޑަށް ރަނގަޅު ކުރިކަން. އަދި ހަމަ އެއާއެކީގަ ފަހު ހާފުގަ އަދި ހާއްސަކޮށް ވަރަށް ގިނަ އުނދަގޫތައް އެ ޓީމަށް ކުރިމަތިވީކަން. އެހެންތޯ؟ ދެން ފާހަގަކޮށްލެވޭ ގޮތުގަ މި މަހުގެ 1 ވަނަ ދުވަހު ރާއްޖެއާ ދެކޮޅަށް މި އަފްޣާނިސްތާން ކުޅެ މި މެޗު ކާމިޔާބުކޮށްފަ މިވަނީ 0-1ގެ ނަތީޖާއަކުން. ދެން އަފްޣާނިސްތާންގެ ކޯޗުވެސް މިވަނީ ރާއްޖޭގެ ކުޅުމަށް މި ތައުރީފްކޮށްފަ. އެހެން. ދެން ރާއްޖޭގެ މި ޓީމަށް ބަލާލާއިރު ހަމަ މި މެޗުގަ މިވަނީ ޒުވާން ކުޅުންތެރިންނާ ހަމަ ކުރިން އަޅުމެންގެ ޓީމު ފެނިގެން ގޮސްފަވާ ކުޅުންތެރިން ވެސް ކުޅެފަ. އެހެން. ދެން މި ޕާކިސްތާނާ ބަނގްލަދޭޝް ބައްދަލުކުރި މެޗު އެއްވަރުވެގެން ނިމުނީ. އެހެންތޯ؟ ހަމަ ފުރަތަމަ ދުވަހު. ދެން ދެވަނަ ދުވަހުގެ މެޗުތައް މި ކުޅެވިގެން ދަނީ މާދަމާ. އިނގޭތޯ؟ ދެވަނަ ދުވަހުގަ ރާއްޖެއާ ޕާކިސްތާނު ފުރަތަމަ މެޗުގަ މިއޮތީ ހަވީރު 4 ޖަހާއިރުގަ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު މެޗެއް ރާއްޖެއަށް. މި މެޗު ރާއްޖެ ކާމިޔާބުކުރުން ކޮންމެހެން މަޖުބޫރު މެޗެއް މީ. އިނގޭތޯ؟ އެއީ މިވަގުތު ރާއްޖެ އެއް މެޗުން ބަލިވެފަ އޮތީމަ، އެއީ ފުރަތަމަ ކުޅުނު މެޗު އެއްވަރުވެފަ ރާއްޖެ ކުޅުނު މެޗު ރާއްޖެ ބަލިވެފަ މިއޮތީ. އެހެންވީމަ ރާއްޖެއަށް އަދި ޕޮއިންޓެއް ނުލިބި މިއޮތީ ގްރޫޕުގަ. އެހެންވީމަ މާދަމާގެ މެޗަކީ ރާއްޖެއަށް ވަރަށް މުހިއްމު މެޗެއް. މި މެޗުން ބަލިވެއްޖެނަމަ ރާއްޖެ މުބާރާތުގެ ކުރިއަށް ދާން ގާތްގަނޑަކަށް ފުރުސަތު ގެއްލިގެން ދާނެ. އެހެންވީމަ ހުރިހާ ސަޕޯޓަރުން ވެސް ދަނޑަށް ވަދެ ރާއްޖެ ޓީމަށް ތަރުހީބު ދިނުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން ޕާކިސްތާނަކީ ވަރަށް ވަރުގަދަ ޓީމެއް. އެހެންނޫންތޯ؟ ސަރަހައްދީ ގައުމުތަކަށް ބަލާލާއިރު. އެހެން ނަމަވެސް ރާއްޖެ ވަރަށް ގިނަ ފަހަރު ބަލިކޮށްފަ އޮތް ޓީމެއް. އެހެންވީމަ ރާއްޖެއަށް ޕާކިސްތާނު މައްޗަށް ކުރި ހޯދޭނެ ހަމަ ޔަގީނުން ވެސް ސަޕޯޓަރުންގެ އެހީތެރިކަމާއެކު. އާދެ. އަޅުމެން ދެން ހަމަ 75 އަހަރު، ރާއްޖޭގެ ފުޓްބޯޅައަށް މި 75 އަހަރު ފުރުން ފާހަގަ ކުރަމުން ދާއިރުގަ މި އަޅުމެންނަށް ވެސް ވަރަށް މުހިއްމު މައިލްސްޓޯނެއް. އެހެން ރީޗްވެގެން މިދިޔަ. އެހެން އަޅުމެންގެ ސަޕޯޓަރުންގެ އެހީތެރިކަން ހަމަ ގައިމުވެސް ގައުމީ ޓީމަށް އެންމެ މުހިއްމު އެއް ދަނޑިވަޅު، ބޭނުންވާނެ އެންމެ މުހިއްމު އެއް ދަނޑިވަޅު މީ. އެހެންނޫންތޯ؟